ఏబి ఇవి ఇచ్చిన పాయింట్స్. దీని నుంచి మనకి రేడియస్ 5 సెంటీమీటర్స్తో ఒక ఆర్క్ డ్రా చేయాలి. స్కేల్ తీసుకుని 5 సెంటీమీటర్స్ పెడదాము. ఇప్పుడు పాయింట్ ఏ నుంచి ఒక ఆర్క్, సేమ్ పాయింట్ బి నుంచి ఆర్క్, 5 రేడియస్తో ఆర్క్ డ్రా చేసాము. ఇప్పుడు ఈ పాయింట్ ఓ అనుకుందాము. ఈ పాయింట్ నుంచి సేమ్ అదే 5 సెంటీమీటర్స్ రేడియస్తో ఏబిని జాయిన్ చేస్తూ ఆర్క్ డ్రా చేస్తున్నాము. ఇది మన ఆర్క్ విత్ రేడియస్ 5 సెంటీమీటర్స్.